พุทธองค์บอกว่า ฐานะที่ไม่อาจเป็นไปได้ของโสดาบันหกข้อ หกข้อมีหยัง หนึ่ง ไม่อาจอยู่อย่างไม่มีความยำเกรงในพระพุทธเจ้า ไม่อาจอยู่อย่างไม่มีความเคารพยำเกรงในพระธรรม ไม่อาจอยู่อย่างไม่มีความเคารพยำเกรงในพระสงฆ์ ไม่อาจอยู่อย่างไม่มีความเคารพยำเกรงในสิกขา ไม่อาจมาสู่วัตถุที่ไม่ควรเข้าหา และสุดท้ายไม่อาจทำภพที่แปดให้เกิดขึ้น เหล่านี้แหละฐานะที่ไม่อาจเป็นไปได้ของโสดาบันหกประการ เนี่ย ข้อที่ 4 ไม่อาจอยู่อย่างไม่มีความยำเกรงในสิกขา ปิดประตูตีเลยว่าขาดศีลบ่ได้ นี่ก็เป็นพระสูตรหนึ่งที่สนับสนุนว่าเมื่อบรรลุโสดาบันแล้วจั่งใดศีลก็ต้องดี ถึงสิเริ่มจากจาคะก็ตาม ถึงบอกปฏิบัติกันคนละแบบ แต่เมื่อบรรลุแล้วศีลมันต้องบริบูรณ์ ก็ยืนยันโดยพระสูตรว่ามันต้องศีลบริบูรณ์ เอาละ ก็มาเข้าสู่ช่วงสนทนาธรรมเนาะ มื้อนี้ก็เป็นช่วงเย็นของวันจันทร์ที่ 24 สิงหาคม มื้อเช้าคำถามมีค้างเอาไว้ถึงเรื่องคุณธรรมความเป็นโสดาบันสี่ประการ ซึ่งมันมีสองแบบ และก็เรื่องของศีลพัตตปรามาสที่เฮาค้างกันไว้ เอาเรื่องของคุณสมบัติความเป็นโสดาบันสองแบบก่อน ในคุณธรรมความเป็นโสดาบันสองแบบ ชื่อเต็มๆ ว่าโสตาปัตติยังคสี่นะ มันมีสี่ข้อ ซึ่งทั้งสองแบบมีสี่ข้อ และก็เรียกว่าโสตาปัตติยังคสี่ทั้งคู่ โสตาปัตติยังคสี่คือองค์แห่งการบรรลุโสดาบัน มีสี่ข้อ สามข้อแรกคือกัน แต่ว่าต่างกันข้อสุดท้าย สามข้อแรกคือหยัง เลื่อมใสอันไม่หวั่นไหวในพระพุทธเจ้า เลื่อมใสอันบ่หวั่นไหวในพระธรรม เลื่อมใสอันไม่หวั่นไหวในพระสงฆ์ นี่คือสามข้อที่ตรงกัน ไปต่างกันข้อที่สี่ข้อสุดท้าย อันหนึ่งบอกว่ามีศีลอันเป็นที่รักของพระอริยะที่ไม่ขาดไม่ทะลุไม่ด่างไม่พร้อยนะ เป็นไทยจากตัณหา ไม่ถูกทิฏฐิครอบงำ และก็เป็นไปเพื่อสมาธิ อีกอันหนึ่งอธิบายด้วยจาคะว่ามีใจปราศจากมลทินคือความตระหนี่อยู่ครองเรือน มีการบริจาคอันปล่อยแล้ว มีฝ่ามืออันชุ่ม ยินดีในการสละ ควรแก่การขอ ยินดีในการให้และการแบ่งปัน ซึ่งไอ้เนี่ยกล่าวกับสร้างใหม่ พระสูตรนี้อยู่ในพระไตรปิฎกเล่มที่ 19 ในส่วนของโสตาปัตติสังยุต ผู้ใดฟังธรรมมื้อเช้าแล้วลองไล่กลับไปเบิ่งนะ รายละเอียดของอันนี้อยู่เล่ม 19 โสตาปัตติสังยุต โสตาปัตติสังยุต แต่จำข้อบ่ได้ เพราะว่าบ่ได้เบิ่งข้อมา ประเด็นคือ เอ๊ะ สรุปแล้วเป็นโสดาบันศีลบ่ต้องดีบ่ ก็เป็นโสดาบันได้ ซึ่งมีคำตอบจากคำถามนี้โดยเรื่องราวของเจ้าสรกานิ เจ้าสรกานิเนี่ยเลื่อมใสนะในพระพุทธ พระธรรม พระสงฆ์ ถึงพระพุทธ พระธรรม พระสงฆ์เป็นสรณะมาอย่างยาวนาน แต่ศีลบ่บริบูรณ์ เพราะยังกินเหล้า แต่บัดสุดท้ายก่อนจะสิ้นพระชนม์ได้สมาทานสิกขาบทให้บริบูรณ์ จึงเป็นเหตุให้หลังจากตายไปแล้วพระผู้มีพระภาคกล่าวว่าเราเป็นโสดาบัน เป็นเหตุให้หมู่ญาติศากยะทั้งหลายเกิดความพิศวงงงงวย งงว่าคนกินเหล้าคือได้เป็นโสดาบันนะ พอไปมองตอนมีชีวิตอยู่ บ่ได้มองช่วงวาระสุดท้าย จากคำตอบหรือจากรายละเอียดของพระสูตรนี้จึงทำให้ทราบว่า ถ้าศีลยังบ่บริบูรณ์เป็นโสดาบันบ่ได้นะ เอาประเด็นนี้ก่อน แต่ว่าข้อปฏิบัติเพื่อทำให้ได้โสดาบัน มันมาทั้งสองทางได้ไง หมายความว่าตอนเริ่มปฏิบัติน่ะ บางคนอาจสิเอาศีลเป็นหลัก บางคนอาจสิเอาจาคะเป็นหลัก แต่เมื่อไหร่ก็ตามบรรลุถึงผลแล้ว มันต้องคือกัน เมื่อสอบผ่านต้องสอบผ่านทั้งเบิด บ่แม่นว่าสอบผ่านอันใดอันหนึ่งอีกอันหนึ่งตก เป็นไปบ่ได้ เพียงแค่ว่าจุดเริ่มต้นมันต่างกัน คล้ายๆ หยัง คล้ายๆ ผู้หนึ่งพิจารณาอสุภะแล้วได้อรหันต์ อีกผู้หนึ่งพิจารณาเห็นความไม่เที่ยงและได้อรหันต์ นึกออกบ่ แต่เมื่อได้อรหันต์แล้วต้องราคะโทสะโมหะเบิดคือกัน เช่นเดียวกันกับสี่ข้อนี่ ผู้หนึ่งปฏิบัติโดยเอาศีลเป็นหลัก ผู้หนึ่งปฏิบัติโดยเอาจาคะเป็นหลัก และเมื่อบรรลุผลแล้ว สุดท้ายมันต้องได้ทั้งนำกันเบิด เพราะมีพระสูตรหนึ่งที่อาจารย์พุทธทาสเพิ่นแปลไว้ว่า จิตที่ตระหนี่เกินไป ยากที่จะบรรลุมรรคผล นั่นหมายความว่าคนที่สิเป็นอริยะก็บ่แม่นคนขี้ถี่ จั่งซั้นโสดาบันเอง เมื่อได้บรรลุเป็นโสดาบันแล้วก็ต้องมีจาคะสัมปทา เพราะเห็นแล้วนี่ว่าบ่แม่นของเจ้าของ ในเมื่อฮู้แล้วว่ามันบ่แม่นของเจ้าของ ถามว่าสิขี้ถี่บ่ บ่ แล้วในเสขสูตร พุทธองค์ก็กล่าวแล้วว่า โสดาบันเป็นผู้ทำให้บริบูรณ์ในศีล ทำพอประมาณในสมาธิ ทำได้พอประมาณในส่วนของปัญญา พระสูตรนี้ก็ชัดเจนว่าศีลต้องบริบูรณ์ ถ้าได้โสดาบัน บ่งงเด้อ ว่าตอนเริ่มต้นปฏิบัติน่ะ ใช้วิธีต่างกันได้ ใช้โสตาปัจจายังคะคนละแบบได้ แต่เมื่อบรรลุผลแล้วอะ มองมาเรื่องศีลก็ต้องสมบูรณ์ มองไปเรื่องจาคะก็ต้องสมบูรณ์ นี่คือสิ่งเอาไว้ให้พินิจพิจารณา เพราะอยู่ซานฟรานคือกัน ก็มีถามประเด็นนี้ ว่าผู้ลางคนเกิดความประมาท บ่สนใจศีลนะ สิเอาแต่จาคะ แล้วก็มองว่าเจ้าของเป็นโสดาบันได้ แม่นอยู่ คันบรรลุแล้วมันต้องได้ แต่คันเจ้าบ่บรรลุ เจ้าสิเอาแค่จาคะอย่างเดียว ตราบใดที่ศีลยังไม่บริบูรณ์ ถึงจาคะจะสมบูรณ์ก็ตาม ก็ยังบ่นับว่าคนนั้นได้โสดาบัน หรือคันมองว่าเจ้าของได้โสดาบันแต่ยังขี้ถี่อยู่ ก็แสดงว่ายังบ่แม่น อย่าลืมเด้อ สักกายทิฏฐิ ความเห็นว่ากายนี้ของเรา หรือความเห็นในการถือตัวตนน่ะ โสดาบันเบิดแล้ว ในเมื่อบ่สำคัญว่าเฮาว่าของเฮาแล้ว ถามว่าสิมาหวงอีหยัง คันให้ได้ เพราะให้เขาก็ให้ เขาบ่ขี้ถี่แน่นอน แม่นบ่ เราไปเบิ่งในพระสูตรที่พุทธองค์กล่าวถึงว่า ฐานะที่เป็นไปไม่ได้ของโสดาบัน จำได้บ่ เดี๋ยวก่อนสิไปเรื่องนั้น ไปเบิ่งเรื่องของความฮู้ระหว่างพระโสดาบันกับพระอรหันต์นี่ มีความฮู้คือกันได้ แต่ต่างกันในส่วนของ แม่น ในการปล่อยวาง นี่ พุทธองค์กล่าวถึง ตา หู จมูก ลิ้น กาย ใจ เรื่องนี้อยู่ในพระไตรปิฎกเล่มที่ 19 ข้อ 902 นะ เล่ม 19 ข้อ 902 พุทธองค์กล่าวถึงอินทรีย์ทั้งหก คือตา หู จมูก ลิ้น กาย ใจ แล้วก็บอกว่า เมื่อใดอริยสาวกรู้ชัดแจ้งตามความเป็นจริง ซึ่งความเกิดขึ้น ความตั้งอยู่ไม่ได้ อัสสาทะ อาทินวะ และนิสสรณะ จากอินทรีย์ทั้งหกเหล่านี้ อริยสาวกนี้เราเรียกว่าเป็นโสดาบัน เห็นตา หู ดัง ลิ้น กาย ใจ ชัดเจนแล้วว่ามันมีความเกิด มีความตั้งอยู่ไม่ได้ หรือความดับ เห็นทั้งอัสสาทะ เห็นทั้งอาทินวะ และเห็นทั้งนิสสรณะ ความรู้ความเห็นผู้ใดมีจั่งซี้นั่นล่ะโสดาบัน ส่วนพระอรหันต์มีเพิ่มเข้าไปคือ เมื่อใดภิกษุรู้ชัดแจ้งตามความเป็นจริง ซึ่งความเกิดขึ้น ความตั้งอยู่ไม่ได้ อัสสาทะ อาทินวะ และนิสสรณะ จากอินทรีย์ทั้งหกเหล่านี้ และเป็นผู้หลุดพ้นเพราะไม่มีอุปาทาน ภิกษุนี้เรากล่าวว่าเป็นอรหันต์ เห็นบ่ ความฮู้คือกัน ต่างกันที่ความสามารถในการวาง เพราะละสังโยชน์ได้บ่ท่อกัน เห็นเหมือนกัน พระโสดาบันก็มีความฮู้ในบางมุมคือพระอรหันต์นะ ให้เข้าใจ อยู่ในภาวนาแล้วจะถึงโสดาบันได้กันกับโยมเขาเลย ในวิจาคะ ศีล ทานเนาะ ทาน ศีล ภาวนา เอาภาวนาก็ได้ ศีล สมาธิ ปัญญา เพราะเมื่อเช้าเฮาคุยกันถึงเรื่องศีล สมาธิ ปัญญา ศีล สมาธิ ปัญญา เพราะคันศีลดีนะ สมาธิดี แต่ปัญญาบ่พอ มันก็บ่ได้ ปัญญาต้องมีไง เพราะโสดาบันบอกมีปัญญา คือทำให้พอประมาณในปัญญาได้แล้ว ปัญญาต้องมีแหละ ใช่ แล้วพระสูตรที่ได้ฟังเมื่อเช้ากันบ่ ที่ว่าเมื่อมีวิชชา ก็สิเป็นเหตุให้เกิดสัมมาทิฏฐิ เพราะวิชชานะเป็นธรรมนำหน้านะ สัมมาทิฏฐิก็เกิดตามหลังวิชชา เนี่ย ความฮู้ ความเข้าใจที่ถูกต้อง มันนำไปสู่การหลุดพ้นอย่างแท้จริง เลยเป็นเหตุให้พระสูตรละนันทิที่เฮาคุ้นเคยกันน่ะ เห็นบ่ เมื่อเห็นอยู่โดยถูกต้องก็เบื่อหน่าย นั่นแหละ เพราะมันเกิดเป็น เรียกว่าปฏิกิริยาลูกโซ่ เป็นอิทัปปัจจยตา เป็นปฏิจจสมุปบาทต่อเนื่องกันมา ถึงพระผู้มีพระภาคกล่าวแค่ว่ารู้เห็นนะ อย่างถูกต้องตามที่เป็นจริงด้วยปัญญา เพราะการรู้เห็นถูกต้องตามที่เป็นจริงด้วยปัญญา มันคือเฮากำลังทำวิชชาให้เกิดขึ้น เนี่ย มันกับผูกกันไป สัมพันธ์กันมา โยงหากันแบบว่าบ่อันนี้เลยล่ะ เห็นบ่ ปรารถนาที่จะสิ้นสังโยชน์สามนะ ได้โสดาบันก็ต้องทำศีลให้บริบูรณ์นะ ขยัน เห็นบ่ หมั่นทำจิตให้สงบอยู่ภายใน หมั่นกันบ่ ไม่ห่างจากฌาน ประกอบด้วยวิปัสสนา และเพิ่มพูนการอยู่สุญญาคาร ลักษณะปฏิบัติจะคล้ายกับต่อเนื่องกันไปไม่ขาดสาย เนี่ย แค่เพิ่นเปลี่ยนคำเว้าไปหน่อยหนึ่ง แต่หลักปฏิบัติออกมาบ่ต่างกันเลย หมั่นหรือขยันนะ ทำจิตให้สงบอยู่ภายใน เฮาเรียกขน้อยมี แต่ว่า พระเตให้ธรรมะมาเนี่ย คนที่ว่าทำจาคะ เป็นผู้ยินดีในการขอ มีความมือสูงในการให้นะมัน อันนี้มันกลับไปตัวนี้มันว่าความยินดีในกามมันเบิด ฉันทะ กามฉันทะเบิด เพราะว่ายินดีในการให้ ก็เปรียบเหมือนว่าละทั้งเบิดอยู่ในกามคุณทั้งห้า ลักษณะนี้บอก เพราะว่ากามฉันทะบ่มีเลย เพราะยินดีในการให้ ยินดีในการขอ มีความอุสุมในการให้ลักษณะนี้ ที่บ่มีศีล แต่ว่ามีการให้ทานโดยละความตระหนี่เป็นหลัก ก็เนื่องจากว่า เพราะว่ายินดีในการให้ บ่มีความยินดีในอันนะ กามฉันทะบ่มี มันตัดออกไปได้ ก็ให้ไปโดยความละตำหนิ บ่มีความเป็นห่วง บ่มีความสงสัย บ่มีความ คือว่า โดยความพอใจที่ให้ ขอคือได้ หรือว่ามีปัญญาเมื่อเวลาในการให้ทาน เห็นเหตุจะมาถึงก็ให้ทานไป เพื่อละความตระหนี่ ก็ถือว่ากามฉันทะมันเบาบาง น่าสิบ่ทันได้เบิด เพราะว่าคันกามฉันทะเบิดเนี่ย มันสิขึ้นไปใกล้อนาคามีแล้ว เบาบางนะ มันละเรื่องของความเป็นตัวตนได้ มันก็เลยบ่หวงกันแล้ว ความสำคัญมันอยู่หม่องนี้ ความรู้สึกว่าของเฮามันบ่มีแล้ว เพราะความรู้สึกว่าบ่แม่นของเฮาอะ การที่ให้มันบ่ได้ตัดสินใจยาก อาตมากลับมองว่าเรื่องการให้น่ะ อาจสิบ่ได้จำเป็นต้องเรื่องของกามคุณก็ได้ แต่มองแล้วว่ามันบ่แม่นของเฮาอะ เอาไว้ก็ มันเป็นของใช้ ให้ได้ก็ให้ หมายของคืออ้ายเว้าไปเมื่อกี้นี่ ว่าจาคะนี่หมายถึงจะเข้าในคำศัพท์ที่ว่ามัจฉริยะ ความตระหนี่เหนียวแน่น คือเฮาเป็นผู้จาคะ ปราศจากมัจฉริยะ คือความตระหนี่ มันสิไปในรูปนั้น บ่เกี่ยวถึงกามเลยครับ หมอเพิ่นเว้าว่าน เพิ่นเว้าถึงกามราคะเลย ว่าละกามราคะมันบ่มี จาคะนี่มันจั่งใด หรือสิว่าตระหนี่ ตระหนี่เดียวเกี่ยวเรื่องกามบ่ครับ ตระหนี่นี่การหวงกั้น เป็นหยังคือหวงกั้น เพราะสำคัญว่าของเราเด้ ความรู้สึกว่าของเฮามันยังมี มันเลยขี้ถี่ แต่เมื่อใดก็ตามละความรู้สึกว่าของเราได้ ให้ได้ก็ให้ แต่ว่าจาคะนี่หมายถึงการบริจาคให้สิ่งของ การสละออก สละออก การสละออกถืก เกี่ยวถึง เอา เอา ถามให้มันจบติล่ะ คืออาตมากลับมองว่าประเด็นสำคัญของผู้ได้โสดาบันแล้ว มีจาคะสัมปทา การให้ บ่ขี้ถี่ บ่ขี้เหนียว ย้อนว่าเขาละความสำคัญว่าของเฮา ว่าเฮาไปได้ เมื่อเขาละวางพวกนี้ได้ การให้การแบ่งปันน่ะมันเป็นเรื่องธรรมดาเลย มันเป็นปกติของโสดาบันเลยที่เพิ่นสิแบ่ง ที่เพิ่นสิให้แบบบ่ขี้ถี่ ส่วนเรื่องกามฉันทะเนี่ย ถามว่ายังมีบ่ ก็ต้องมีแหละ คงน้อยลงไปหลาย เพราะปัญญามันเกิดแล้วนะ อันนี้สนับสนุนอยู่ ด้วยความที่ว่ามันมีวินัยข้อหนึ่ง นางวิสาขาไปกับคนใช้ เดิมตั้งใจว่าสิไปเที่ยวชมมหรสพ แต่ต่อมาคิดได้ โอ้ ไปฟังธรรมจากพระพุทธเจ้าดีกว่า ก็เลยเปลี่ยนใจไปเชตวัน เสร็จแล้ว ด้วยความที่เป็นธรรมเนียม เวลาผู้ใดไปเยี่ยมไปยามนะ ไปนมัสการพระผู้มีพระภาค เครื่องประดับต่างๆ เขาถอดออก นางก็ถอดไว้ แล้วคนใช้ลืมเอากลับ พอถึงเวลามาเมี้ยนศาลา พระอานนท์มาเห็น ก็เข้าใจว่าเป็นของนางวิสาขา ก็เลยเก็บไว้ให้ ย้านมันเสีย จึงเป็นที่มาที่พระผู้มีพระภาคอนุญาต การเก็บเอาของมีค่าที่อยู่ในวัด ออกจากหม่องเก่าได้ โดยตั้งเจตนาว่าให้เจ้าของเขามารับไปทีหลัง ซึ่งจั่งซี้บ่ได้ผิดพระวินัย เพราะเดิมมีการเข้าใจว่าพระจับเงินคือผิด พระจับของมีค่าคือผิด ความผิดบ่ได้อยู่ที่การจับ ความผิดอยู่ที่เจตนาว่าเฮาเจตนาเพื่ออีหยัง ก็เหมือนพระอานนท์เก็บของมีค่าของนางวิสาขาไว้ ก็ไปเมี้ยนเอาไว้ บ่ให้มันเกิดความเสื่อมเสีย จั่งซั้นผู้ใดมาวัดก็ปลดเครื่องประดับออกเด้อ ไปบ่ได้ยึดเอาไว้นี่มันเป็นของเจ้าของ บ่ได้ถือเอาว่าเป็นของเจ้าของ แต่เก็บไว้บ่ให้มันเสีย บ่ได้เอาส่งคืนเจ้าของ ว่าเผื่อเจ้าของเขามาถาม โดย ก็สิได้เอาให้ นี่คือธรรมเนียมโบราณ แม้กระทั่งเจ้าฟ้าเจ้าแผ่นดิน พระราชา เมื่อมาเฝ้าพระผู้มีพระภาคก็ต้องปลดเบิดได้พวกเครื่องแบบที่แบบว่ามันเกินๆ ต้องเดินไปด้วยเท้าได้ ไปเบิ่งในสามัญญผลสูตรนะ พระไตรปิฎกเล่มที่ 9 ที่พระเจ้าอชาตศัตรูมาเฝ้าพระพุทธเจ้า เดินทางโดยยานพาหนะ โดยช้าง โดยไพร่พลมาอย่างดี พอถึงวัดแล้ว ถิ่มไว้ข้างนอกนะ ไปตัวเปล่า พวกอาวงอาวุธบ่เอาไป นี่คือธรรมเนียมโบราณ จำข้อบ่ได้ แต่สามัญญผลสูตรน่าจะเป็นพระสูตรที่ 2 นะ ของพระไตรปิฎกเล่มที่ 9 บ่ได้ทวนโดนก็สิเลื่อนๆ ไปแหน่ บ่อนนั้น มันเขาทำเขานี่ หมายว่า ของที่มีค่าของญาติโยม หรือว่าญาติธรรม อันใดหนึ่งมาลงไว้ปะไว้ นี่ก็ภิกษุสามารถเก็บรักษาไว้ให้ได้ เพราะว่าตั้งใจว่าเก็บเพื่อไว้ให้เจ้าของเขาเจ้า ก็บ่ได้มีอาบัตินะ ถูกต้อง บ่มีอาบัติหยังเลย นี้เป็นสามีจิกรรมในเรื่องนั้น ก็คือนี้เป็นการกระทำที่สมควรในเรื่องนี้เลย ควรกระทำแฮง แต่ว่าถ้าว่าภิกขุนั้นเกิดจิต จิตลัก โดย ปาราชิก ปาราชิกเลยเนาะ ถูกต้อง จิตลักแล้วทำให้ของมันออกจากหม่องเก่า ที่ในพระวินัยเพิ่นว่าของเคลื่อนจากที่เดิม โดย จบเลย เพราะเจตนามันสมบูรณ์เด้ คิดจะลักแล้วก็หยิบไปแล้ว ถึงสิกลับใจเอามาคืน มันสำเร็จประโยชน์ไปแล้วเด้ โดย หล่นง่ายคือหยังในข้อนี้ ที่ในภาษาพระไตรปิฎกเพิ่นว่ามีไถยจิต ผู้ใดไปอ่านเบิ่งพระวินัยเล่มที่ 1 ในปาราชิกข้อที่ 2 ในส่วนของวินีตวัตถุ เขาสิเขียนว่ามีไถยจิต อาตมาอ่านอีหยังว่าไถยจิต ไปนึกถึงการไถเงิน เอ๊ะ เกี่ยวหยังกับไถเงิน เลยต้องไปเปิดพจนานุกรมว่าไถยจิตคือหยัง คือมีเจตนาที่สิขโมย มีจิตคิดขโมย แล้วก็เฮ็ดให้ของมันขยับจากหม่องเก่า นี่ พุทธองค์ถึงกล่าวในเรื่องนี้ ที่เป็นต้นเหตุให้การเก็บของมีค่าว่า ให้คิดว่าของผู้ใดผู้นั้นให้มาเอาไป นี่ เก็บไว้โดยเจตนาจั่งซี้ อันตรายอย่างยิ่งนะ กับของมีค่านี่ เฮามาต่อเรื่อง เอ๊ะ โสดาบันเนี่ย มีพระสูตรอื่นอีกบ่ที่สนับสนุนว่าศีลต้องดี คันได้โสดาบันแล้ว เพราะตอนนี้มีบางคนประมาทว่าบ่จำเป็นต้องรักษาศีลดี แค่จาคะหลายๆ ก็ได้โสดาบัน มีแบบนี้ล่ะได้ ส่วนมากคือ พอไปเอาอันที่สี่ไง แต่บ่มองว่าสุดท้ายเมื่อบรรลุเป็นโสดาบันศีลต้องบริบูรณ์ เพราะหยัง ในพระไตรปิฎกเล่มที่ 22 ข้อ 363 เล่ม 12 ข้อ 363 ที่พุทธองค์บอกว่า ฐานะที่ไม่อาจเป็นไปได้ของโสดาบันหกข้อ หกข้อมีหยัง หนึ่ง ไม่อาจอยู่อย่างไม่มีความยำเกรงในพระพุทธเจ้า ไม่อาจอยู่อย่างไม่มีความเคารพยำเกรงในพระธรรม ไม่อาจอยู่อย่างไม่มีความเคารพยำเกรงในพระสงฆ์ ไม่อาจอยู่อย่างไม่มีความเคารพยำเกรงในสิกขา ไม่อาจมาสู่วัตถุที่ไม่ควรเข้าหา และสุดท้ายไม่อาจทำภพที่แปดให้เกิดขึ้น เหล่านี้แหละฐานะที่ไม่อาจเป็นไปได้ของโสดาบันหกประการ เนี่ย ข้อที่สี่อะ ไม่อาจอยู่อย่างไม่มีความยำเกรงในสิกขา ปิดประตูตีเลยว่า สิกขาเจ้าต้อง ขาดศีลบ่ได้ ขาดศีลบ่ได้ ถืก เนี่ย นี่ก็เป็นพระสูตรหนึ่งที่สนับสนุนว่า เมื่อบรรลุโสดาบันแล้ว จั่งใดศีลก็ต้องดี ถึงสิเริ่มจากจาคะก็ตาม ถึงบอกปฏิบัติกันคนละแบบ แต่เมื่อบรรลุแล้ว ศีลมันต้องบริบูรณ์ ถึงบอกว่าในเสขสูตรนะ ก็บอกเอาไว้ ในพระไตรปิฎกเล่มที่ 21 นะ ก็บอกไว้อยู่ว่า ศีลต้องบริบูรณ์นะ สมาธิพอประมาณ ปัญญาพอประมาณ นี่แหละ ก็ยืนยันนะ โดยพระสูตรว่ามันต้องศีลบริบูรณ์ แม้กระทั่งเรื่องเจ้าโสรกานิ นี่ก็อีกอันหนึ่งว่า คันศีลบ่บริบูรณ์ โสดาบันบ่ได้ มีความหมายที่ว่า ในเมื่อบุคคลใดที่มีศรัทธาในพระพุทธพระธรรมพระสงฆ์มายาวนานแล้ว ในเมื่อมีศรัทธาลงมั่นแล้ว และการสัมปทานรักษาศีลนี้อาจมีขึ้นได้ทุกยาม ถูกต้อง กาละ ถูกต้อง โดย เพราะว่ายังมีหิริโอตตัปปะนะ แม่น ถูกต้อง นี่พระเจ้าว่าโสดาบันจะต้องเป็นผู้มีศีลบริบูรณ์ แม่น สาธุ นี่แล้วนะ แล้วก็มีพระสูตรหนึ่ง ที่พระสารีบุตรไปอธิบายกับพระผู้มีพระภาค แล้วสุดท้ายพระผู้มีพระภาคก็ยอมรับว่าสิ่งที่พระสารีบุตรอธิบายมาถูกต้อง คือหยัง เมื่อมีความเคารพในพระพุทธเจ้า จะมีความเคารพในพระธรรม เมื่อมีความเคารพในพระธรรม ก็จะมีความเคารพในพระสงฆ์ เมื่อมีความเคารพในพระสงฆ์ ก็จะมีความเคารพในสิกขาบท นี่ มันก็ล็อกกันมาเลย ว่า คันเลื่อมใสแล้วอะ สุดท้ายศีลมันต้องได้ อาจสิติดหยังอยู่ สุดท้ายมันต้องได้ ติดนี่อาจสิเป็นเรื่องของความเคยชิน ความคุ้นเคยที่มันละบ่ขาด แต่บัดสุดท้ายแล้ว มันต้องเพอร์เฟกต์ มันกระทำไหลไปสู่ธรรมไง จึงเป็นเหตุให้บางพระสูตรที่พุทธองค์กล่าวถึงความถึงพร้อมด้วยศรัทธา ความถึงพร้อมด้วยศรัทธาในบางพระสูตรอธิบายเพียงแค่ ศรัทธาในพระพุทธเจ้าเท่านั้น แต่บางพระสูตรอธิบายถึงสามว่าศรัทธาในพระธรรมและพระสงฆ์นำ แต่บางพระสูตรมีอันเดียว เคยสงสัยว่า เอ๊ะ พระสูตรขัดกันบ่ อันหนึ่งบอกว่าความศรัทธาเนี่ย ถึงพร้อมด้วยศรัทธาคือศรัทธาในปัญญาตรัสรู้ของพระพุทธเจ้า แต่อีกพระสูตรหนึ่งบอกความถึงพร้อมด้วยศรัทธาคือศรัทธาในปัญญาตรัสรู้ของพระพุทธเจ้า ศรัทธาในพระธรรม ศรัทธาในพระสงฆ์ เอ้า สรุปสิเอาอันใด นึกออกไหมเนาะ อันหนึ่งบอกสาม อันหนึ่งบอกอันหนึ่ง แต่บอกว่านี่คือความถึงพร้อมด้วยศรัทธาคือกัน พอดีไปเจอพระสูตรนั่นล่ะ เมื่อเคารพในพระพุทธเจ้า เดี๋ยวพระธรรมก็มา เมื่อเคารพพระธรรม เดี๋ยวพระสงฆ์ก็มา นะ ดังนั้นขอแค่เฮาเลื่อมใสในพระพุทธเจ้า ที่เหลือมันมาเอง อีหลี นะ เหมือนพวกเฮาอะ มีความศรัทธา มีความเลื่อมใส มีความเชื่อมั่นในบุคคลใด เขาบอกหยังมา เฮาเชื่อได้ ถืกบ่ คันเฮาศรัทธา เฮามีความเคารพอะ เขาเว้ามานี่ เฮาเชื่อได้ใด คือกัน เมื่อเฮามีความศรัทธาในพระผู้มีพระภาค พระองค์กล่าวสอนธรรมะใดๆ ออกมา เฮาก็มีความเชื่อในพระธรรมนั้นแน่นอนนะ ก็เลยว่า โอ้ เนาะ พระพุทธองค์เนี่ยเป็นผู้กล่าวธรรมะในเรื่องของเหตุได้ดีหลายมุมแฮง คือมักกล่าวในเรื่องของธรรมอันเป็นเหตุเป็นหลักเลย เหตุส่ำนี้ก็เพียงพอนะ ที่เหลือมันเกิดตามมาเอง เฮาก็แค่สนใจที่เหตุนะ บ่งงเด้อ ซุมนั่งตาลอยทั้งหลัง นั่นคือว่าในสังโยชน์ที่สอง นั่นคือว่าบ่ให้มีความ วิจิกิจฉา ลังเลสงสัย ถืก ในคำสอนของพระพุทธเจ้า เออ เป็นหยังมันสิลังเลเอา เพราะว่ามีพระสูตรหนึ่งที่พระสารีบุตรกล่าวถึงศรัทธาคืออินทรีย์ หรืออินทรีย์คือศรัทธาเนี่ย ว่าธรรมะนี้เป็นธรรมะที่เราเคยได้ยินได้ฟังในกาลก่อน บัดนี้เราถูกต้องธรรมะนี้ด้วยกายและแทงตลอดด้วยปัญญา การผู้ใดได้จังซี่ปุ๊บน่ะ สัทธินทรีย์ หรืออินทรีย์คือศรัทธาก็เกิดขึ้นกับบุคคลนั้น เห็นบ่ ศรัทธาเกิดขึ้นเพราะเฮ็ดแล้วมันได้ผล เป็นหยังโสดาบันคือละวิจิกิจฉาได้ ต้องไปเบิ่งไล่มาตั้งแต่ศรัทธานุสารี ธรรมานุสารี เห็นบ่ พวกศรัทธานุสารีเนี่ย กับธรรมานุสารี โดยเฉพาะธรรมานุสารี เห็นแล้วด้วยปัญญาพอประมาณ ว่าตา หู จมูก ลิ้น กาย ใจไม่เที่ยง มีความแปรปรวนเปลี่ยนเป็นอย่างอื่น นี่ง่าย เห็นบ่ว่าแม่นโสดาบันก็ยังเห็นโดยปัญญาแล้ว เนี่ย พอเห็นโดยปัญญาแล้ว ความสงสัยมันถึงเบิดไป เหมือนปัญญาเกิดขึ้นของพวกได้ดวงตาเห็นธรรมไง สิ่งใดสิ่งหนึ่งมีความเกิดขึ้นเป็นธรรมดา สิ่งนั้นทั้งหมดมีความดับไปเป็นธรรมดา สามารถกล่าวประโยคนี้ได้แสดงว่าเข้าใจเบิดแล้ว เพราะว่าบอกเลยว่าทั้งหมดเป็นจังซี่ ในเมื่อทั้งหมดมันเป็นจังซี่ แล้วความสงสัยสิมาจากไส บ่มีเลย นั่นแหละ โอ้ย สงสารสามสี่คนทั้งหลังเด้ ตาลอยเลย แต่มันเป็นประโยชน์ใด ลองเอากลับไปฟังไปทวนเบิ่ง คือเฮาบ่เข้าใจเรื่องสังโยชน์สาม บ่เป็นหยังใด แต่ต้องเข้าใจว่าโสดาบันสิละสังโยชน์ได้สามข้อ บ่ต้องไล่ก็ได้ว่าสามข้อมีหยัง แต่ให้ฮู้ว่าปฏิบัติแบบนี้แล้วสังโยชน์สามมันเบิด นั่นคือเห็นด้วยปัญญาพอประมาณไปเรื่อยๆ ว่ามันบ่เที่ยง ว่ามันมีความแปรปรวนเปลี่ยนเป็นประการอื่น ในเรื่องของตา หู ดัง ลิ้น กาย ใจบ้าง ในเรื่องของรูป เสียง กลิ่น รส โผฏฐัพพะ ธรรมบ้าง ในเรื่องของรูป เวทนา สัญญา สังขาร วิญญาณบ้าง เห็นไปเรื่อยๆ เห็นไปเรื่อยๆ จนกระทั่งมันเข้าใจท่องแท้ แบบพวกได้ดวงตาเห็นธรรมบอก ทั้งหมดมันเป็นจังซี่ เห็นไปเรื่อยๆ มันบ่ปฏิบัติคือของเขา ก็นี่ไง ถึงบอกว่ามัน ปฏิบัติ ปฏิบัติก็บ่เห็นแท้ ถูกต้อง คันบ่ปฏิบัติมันบ่เห็น มันก็ได้แค่คิดเอา ปฏิบัติ พวกปฏิบัติยังเฮ็ดให้เห็นความเป็นจริง เข้าใจแทงได้ตลอด ฮู้ได้ด้วยตน ถูกต้อง ต้องเห็นได้ ย้อนว่าเฮาปฏิบัติ เฮาจึงฮู้แล้ว ถูกต้อง เปลี่ยนแท้ เปลี่ยนแปลงแท้ อันนี้เป็นสิ่งแท้ ก็นี่ไง เป็นหยังเรื่องของพระธรรมถึงบอกว่าเป็นสิ่งที่ผู้ศึกษาและปฏิบัติพึงเห็นได้ด้วยตนเองนะ และก็เป็นสิ่งที่ผู้รู้ก็รู้ได้เฉพาะตน เห็นบอกมันก็ย้อนจั่งซี้แหล้ว ผู้ปฏิบัติจะเห็นได้ด้วยตัวเอง ประมาณขนาดไหน พอประมาณ พอประมาณ บ่ฮู้คือกัน พอสมควรนะ พอสมควร เออ พอสมควรก็คือแสดงว่าต้องเห็นอยู่ประจำ ก็ต้องเห็นทุกมื้ออะ มันต้องเห็นทุกมื้ออะ พอประมาณน่ะคือพอสมควร พอเฮาเห็นไปเรื่อยๆ สุดท้ายมันเบิดความสงสัย มันแจ้ง โอ้ มันเป็นจั่งซี้อีหลี นี่ล่ะ มันแม่นจั่งซี้แท้เลย พอเฮาเห็นโดยปัญญาเฮาแล้วเนี่ย จึงเป็นเหตุให้โสดาบันบ่ไปนับถือศาสดาอื่นเลย เป็นเหตุให้โสดาบันบ่หวั่นไหวเลย ไผสิมาท้วง มาทัก มาบอกว่าสิโชคร้าย สิมาบอกว่ามีเคราะห์ บ่สนใจแล้ว เข้าใจธรรมมันเป็นเหตุเบิดแล้วเนาะ สิไปสร้างหยังแล้ว เคราะห์ร้าย เคราะห์บ่ร้าย โชคดี โชคบ่ดี เห็นอยู่แต่ว่าบ่ต่อเนื่อง คิดพ้อก็ เออ แม่นเห็นตอนนี้ แล้วก็ลืมๆ ไป ก็อย่างน้อยต้องรักษาให้เห็นได้ซุมื้อ เพราะสุดท้ายแล้วมันสิเป็นคล้ายๆ กับว่าการบ่มอินทรีย์ คือจั่งเฮาบ่มผลไม้อะ สุดท้ายมันต้องสุก คือจั่งที่พุทธองค์กล่าวถึงบุรุษผู้บำรุงรักษาป่า เริ่มดูแลตั้งแต่ต้นไม้ต้นน้อยๆ นะ ที่แข็งแรง และอาศัยการดูแลอย่างถูกต้อง ดูแลบำรุงไปเรื่อยๆ เดี๋ยวสุดท้ายมันก็กลายเป็นไม้ใหญ่เองนะ ต้นไม้ใดคอยแย่งอาหาร หรือสภาพบ่ดีก็เอาไปถิ่มเสีย นี่คือกัน เห็นบ่ ต้นไม้เฮาเล็งมันบ่ได้ใด หน้าที่เฮาคือถึงเวลาควรหดน้ำก็หดน้ำ ถึงเวลาใส่ปุ๋ยก็ใส่ปุ๋ย ถึงเวลาเฮ็ดหยังให้มันควรเฮ็ดตามวงรอบ มันก็สิค่อยๆ เจริญเติบโตจนกระทั่งถึงความบริบูรณ์ คือแบบเดียวกันกับปัญญาของเฮา แบบเดียวกันกับการประพฤติปฏิบัติของเฮาว่า เห็นไปเรื่อยๆ รู้ไปเรื่อยๆ นะ ด้วยปัญญาอย่างถูกต้อง มาวนกลับมาการปฏิบัติอีกแล้ว เหลือข้อสุดท้าย สีลัพพตปรามาสนะ สีลัพพตปรามาสแปลเป็นไทยว่าการลูบคลำในศีลและพรต ศีลและพรตหลักๆ เป็นข้อปฏิบัติทางกายกับวาจา เห็นบ่ หนังจีนก็สิมีนักพรตนะ หลักๆ เป็นข้อปฏิบัติทางกายกับวาจานะ การลูบคลำในศีลและพรตหมายความว่าหยัง เฮาบ่ได้ปฏิบัติเพื่อมุ่งหวังประโยชน์อย่างอื่น เช่น มุ่งหวังลาภสักการะและเสียงสรรเสริญ มุ่งหวังเพื่อไปเกิดเป็นเทวดา ชั้นนั้นชั้นนี้ บ่ลูบบ่คลำแล้ว แต่มันคือความเป็นปกติของเฮา เพราะศีลแปลว่าปกติ มันคือศีลเนี่ยคือปกติเลย ความหมายหนึ่งของมัน มันคือความปกติของเฮา เฮารักษาบ่ได้เพื่อหวังบุญ บ่ได้รักษาเพื่อหวังบุญใด บ่ได้รักษาหวังเพื่อไปเกิดเป็นเทวดา บ่ได้รักษาหวังว่าให้ผู้ใดมายอมรับ แต่มันคือปกติของเฮา นี่ล่ะ ปฏิบัติอย่างใดถ้าว่าได้ภูมินี้แล้วก็สิ่งที่สมปรารถนาอีกที่เกิดมาได้ตัวนี้ ถ้าว่าเฮาปฏิบัติธรรมตรงนี้ก็ว่า เหตุที่สมปรารถนาคือเฮาต้องปฏิบัติอันนี้ ปฏิบัติใน 10 ประการ และมา 10 หรือสาม สามข้อเท่านั้นเอง บ่ได้ 10 เด้ ไปหลายตัวนะ บ่ได้ 10 10 ข้อมันก็ได้คือกัน เพราะว่า 10 ข้อคือกุศลกรรมบถ 10 เนี่ย ก็เป็นเหตุให้สิ้นสังโยชน์สามคือกัน แต่ก็สามารถสรุปมาเหลือแค่สามได้ หากการปฏิบัตินี่เฮาบ่ได้เกี่ยวถึงการปรารถนาหรือว่าอันนี้ บัดข้อในสามประการที่สมปรารถนาเนี่ย มันสิไปจั่งใด๋ คนละยังบ่เข้าใจ ถ้ามาเทียบใส่ คันเฮ็ดเต็มที่ คันเฮ็ดเต็มที่มันได้อรหันต์เลย คือคันมันมีสองแบบว่า หนึ่ง ถ้าปฏิบัติถูกไม่จำเป็นต้องปรารถนา มันก็ถึงเป้าหมายเอง แต่บางคราวสังเกตบ่ ไอ้สามข้อเนี่ย ศีล สมาธิ ปัญญา อานิสงส์มัน 17 ข้อ ซึ่งเฮาสิเอาทั้ง 17 ข้อบ่ได้เด้ เพราะหยัง ใน 17 ข้อน่ะมันมีเรื่องของอริยบุคคลสี่จำพวก เขาเลือกได้แค่จำพวกเดียวไง เห็นว่าบางคราวมันต้องเลือกเด้ อันคือคำถามนี้หน่อยนี่มันหน่อยสับสน ถามคำถามบ่ถืกบ่ คือว่าเฮาปฏิบัติสิไปเป็นพรหมเป็นเทวดาเนี่ย มันบ่แม่นการปรารถนาว่าผู้ปฏิบัติในขอธรรมที่อยากไป เอามีเด้ล่ะ มีเด้ล่ะ ในพระสูตรก็ยังมีกล่าวเอาไว้เลย ได้มาขนาดได้มาเทียบใส่ว่า เหตุสมปรารถนาสามประการ ขนาดสิตีความหมายจะได้ มันยังเข้าตัวนี้ เฮาปฏิบัติธรรมแบบบ่อยากเป็นพรหมเป็นเทวดา ที่เฮาปฏิบัติธรรมอันนั้น ตอนพระเทศกล่าวไปแล้ว ได้มาสวนก็ว่า เอามีเหตุสมปรารถนาสามประการ ถ้าบ่ปรารถนาจะได้จังหมายความว่าได้เหตุปรารถนาสามประการ เหตุสมปรารถนา เฮาคือปรารถนาอยู่ เอ้า ความปรารถนามันผิดหม่องใด มันขนาดมาเทียบว่าปฏิบัติธรรมเพื่อจะไปเป็นพรหมเป็นหยังนี่ ขนาดมันคือว่ามันสับสน เอา แต่ว่าอันนี้เขาบ่ได้อยากเป็นพรหมเด้ล่ะ ไปอ่านเบิ่งติล่ะ อานิสงส์ 17 ข้อ มีอันใดเป็นพรหม พวกเขาได้ปรารถนานี่ครับ มันบ่มีเด้ล่ะว่าอยากเป็นพรหม ไปอ่านเบิ่งติล่ะ อันแรกเนี่ย ปรารถนาเรื่องปัจจัยสี่ ปรารถนาเรื่องเป็นที่รักของเพื่อนร่วมประพฤติพรหมจรรย์ ปรารถนาให้นะ บริโภคปัจจัยสี่ของทายกได้ ให้ทายกเขาได้ผลได้อานิสงส์หลาย ปรารถนาให้ญาติสาโลหิตที่ตายไปแล้ว เมื่อเขาเกิดความเลื่อมใสนึกถึงอยู่ ให้เขาได้ผลใหญ่อานิสงส์ใหญ่นำ บ่ได้เกี่ยวไปเกิดเป็นเทวดาเลย เห็นบ่ บ่มีเลย ครับ ถ้าคำถามหน่อยอาทิตย์ฟังก่อน นี่เด้นะ ไม่ คือเฮามีสิทธิ์ที่สิปรารถนา ถ้ามันเป็นไปตามธรรมตามวินัย เอาปรารถนาสิ้นสังโยชน์สาม มันผิดอีหยัง ซึ่งในพระสูตรเนี่ยบ่ได้มีกล่าวถึงว่าปรารถนาไปเป็นพรหมเลย คือสิว่าเอาปรารถนาเป็นพรหมมาจากไส ทำเป็นเทวดา ปรารถนาไป ผู้ลางคนเขาปรารถนาจังซั่น มันมีไง มีสิ ในพระสูตรก็ยังกล่าวเอาไว้ ด้วยศีลนี้ ด้วยวัตรนี้ ด้วยตบะนี้ ให้ได้เกิดเป็นเทวดาเหล่าใดเหล่าหนึ่ง มันมีมาตั้งแต่สมัยพุทธกาลเลย บ่ได้อยากเป็นอรหันต์ บ่ได้อยากเป็นอริยะเด้ คนแบบนี้มันก็มี เฮาอย่าไปมอง เฮาว่าเฮาคิดแบบนี้ คนอื่นสิบ่คิดคือเฮาเด้ เฮาบอกว่าเฮาบ่คิดที่สิเป็นเทวดา แต่อย่าลืม คนเฮามันบ่คือกัน บางคนนี่อาตมาฮู้จักนะ เฮ็ดสมาธิเนี่ยอยากได้ฤทธิ์ เห็นบ่ แต่หลายสับสนที่ว่าเป็นแบบนี้นะ คอยคิดเฉพาะ เฮามีความสันโดษ เพราะว่าคือปรารถนา คือว่าสิไป เอา เฮามักแบบนี้ก็เรื่องของเฮาแล้ว เขาปรารถนาแบบนั้นก็ปล่อยเขาไปแล้ว บ่จะไปซ่าเขา แต่ให้ฮู้ว่าคนคิดบ่คือเฮามันมี อย่าไปว่า เฮ้ย ปรารถนาเป็นเทวดามีอยู่บ่ มีแล้ว พุทธองค์กล่าวไว้เอง ตั้งแต่เป็นหลายพันปีที่แล้วว่ามีคือกันนะ พระองค์ถึงนับว่านี่เป็นความขาดทะลุด่างพร้อยของพรหมจรรย์ บางคนบวชมาเพื่อหวังลาภสักการะก็ยังมี ไปเบิ่งต้นบัญญัติเรื่องผู้ใดมาบวชนะ ห้ามมีโรคร้ายแรงห้าอย่าง บ่เห็นบ่ ก็ย้อนบวชมาเพื่อรักษาโรคโดยเฉพาะ เห็นบ่ คนแบบนั้นก็มี หรือตอนที่พระอุบาลีสิมาบวช เป็นหยังพ่อแม่คือให้บวช ฮู้บ่ ว่ากินอิ่มนอนหลับบวชเป็นพระนั่น ก็เลยส่งลูกมาบวช เอ้า อีหลีเด้ นี่สิแล้วพ่อแม่จะบอกขึ้นขี้คร้านไปบวช ก็นั่นไง เห็นบ่ สมัยตะกี้ก็ยังมีเลย คือด้วยความที่ว่า ผู้เป็นพ่อเป็นแม่นี่ฮักลูกแฮง สิให้ไปเรียนคิดเลขก็ย้านลูกเจ็บหัว สิให้ไปเรียนเขียนหนังสือก็ย้านลูกเจ็บมือ โอ้ย คัก คัก ก็เลยนึกถึงว่า การบวชเป็นพระเนี่ย หม่องอยู่หม่องเซามันก็มิดชิดนะ อาหารการกินก็มีให้กิน ก็เลยส่งลูกมาบวช เอ้า มันยังมีมาแต่ครั้งพุทธกาลเนาะ บ่ได้บวชเอาแก่นสารของพุทธศาสนา มันมีมาหลายใด บ่แม่นว่ามันบ่มีนะ ก็ถึงเห็นว่าการเขียนหนังสือมีมาตั้งแต่สมัยพุทธองค์ยังอยู่ เพราะในเรื่องต้นบัญญัติอันเนี้ย ก็ว่าส่งลูกไปเรียนคณิต เรียนเป็นเขียนหนังสือ คิดเบิ่งย้านเจ็บหัว โอ้ ตาย ตาย ย้านเจ็บมือ แล้วเป็นเหตุให้นึกถึงสภาพความเป็นอยู่ของคนสมัยก่อนได้เลยว่า บ่ง่ายใดที่สร้างบ้านอยู่ละมิดชิด เป็นหยังคือว่าจั่งซั้น เพราะเหตุผลที่พ่อแม่ตัดสินใจส่งลูกมาบวชคือนอนในที่แบบว่าที่พักอันปิดสนิท แสดงว่าคนยุคนั้นน่ะ บ้านคงสิบ่เพอร์เฟกต์ บ่ได้ปิดแบบนี้ ผู้ใดไปอินเดียก็เห็น ซุมื้อนี้ก็ยังเป็นอยู่ ประตูนี่เด้ เขาเอาผ้าแค่นี้กั้นเอาไว้ หลังคาเขาเอาผ้าขึงไว้ซื่อๆ กันแดด อาตมาไปส่องมาแล้ว ยามมื้อเช้าออกไปย่างอยู่พุทธคยา เห็นเลย นี่ขนาดพุทธคยาที่เป็นเมืองท่องเที่ยวได้ สิ่งก่อสร้างสมัยเก่าเขาก็ยัง เขาแบบว่าการความเป็นอยู่ของเขาก็ยังมีให้เห็นภาพในอดีต เอาหลังคา เอาผ้ามาขึง อาตมายังคิดอยู่ คันฝนตกพากันไปอยู่ไส ประตูเอาผ้ามาขึงจั่งซี้ เอาหนาวมาสิอยู่จั่งใด เอาผ้ามาขึงซื่อ ๆ บ่ได้เกี่ยวกับกฎหมายการจ่ายแทนจ่ายหยังเขาเจ้าบ่ บ่ฮู้คือกัน บ่ฮู้รายละเอียด เขาเจ้าเฮ็ดบ่แล้ว บ่ฮู้รายละเอียด ภันเต ถามได้บ่ ถามได้ติล่ะ อยากถามก็ถาม บ่ มันย่านภันเตฮ้าย บอกกันบ่แล้ว สิฮ้ายเฮ็ดหยัง จักหน่อยให้แล้วแล้วก่อน แล้วค่อยถาม อ๋อ ก็ถืกตั๋ว ก็ต้องฮู้จักกาลเทศะหั้นตั๋ว ค่ะ ก็เลยบอกว่าขอถามอยู่ จนได้ลืมอะนะ อันน่ะ ที่ว่าสงสัยมาแต่น้อยๆ ที่ว่าเวลาคนตายแล้ว เพิ่นจะมัดแขน มัตตาสัง มัดแขนใส่ดอกไม้แล้วใส่เงิน มันแม่นหมายความว่าจั่งใด บ่ฮู้ มันเป็นธรรมเนียมบ้านเฮาซื่อๆ เมืองฝรั่งบ่เห็นมัด มีแต่แม่น มีแต่กระสีซื่อ บาดนี้อะ ถามผู้เฒ่าว่า เพราะว่าสงสัยว่าเป็นหยังต้องมัดแขนเพิ่น แล้วเป็นหยังเขาเอาดอกไม้เอาเงินใส่เพิ่น สำหรับหยัง ผู้เฒ่าก็ตอบว่า โอ้ สำหรับเอาไปไหว้พระพุทธเจ้า แล้วก็เอาละเงินเด้ เงินเนี่ยเอาไว้ไปเบิกทางว่าซั่น บ่ได้เฮาละว่า อยู่เมืองคนตายนี่จะมีสินบนบ่ อ๋อ เป็นไปได้ว่าความเชื่อนี่ ที่เอาเงินยัดปากนี่ มาจากความเชื่อทางเชื้อสายจีน เพราะว่าคนจีนก็สิมีเรื่องเผาทรัพย์สมบัติไปให้พ่อแม่ญาติพี่น้องผู้ล่วงลับไง แล้วก็มีเรือข้ามฟาก อันนั้น แม่น้ำแห่งความตายนั่น ต้องจ่ายเงิน เขาเชื่อจั่งซั้น ก็เลยเดา อันนี้เดา บ่ได้ไปเปิดเบิ่งในอินเทอร์เน็ตใด คิดว่าในอินเทอร์เน็ตคงมี ว่าธรรมเนียมการเอาเงินใส่ปากเนี่ยมาจากไสกันแท้ แต่เดาว่าอาจจะมาจากทางของจีน เพราะเดิมเนี่ย ยุคเก่าๆ ที่เขาขุดค้นพ้อโครงกระดูกมนุษย์ยุคโบราณเนี่ย เขาบ่ได้เอายัด แต่เขาฝังสมบัติไปพร้อมกันเลย ให้เจ้าเอาไปใช้ชาติหน้านำ โลกหน้านำ บ่ได้ยัด ก็คือ ลองสังเกตเด้อ สิมีหม้อ มีไห มีหยังที่เป็นเครื่องประดับ มีหยังทุกอย่าง แล้วก็อยู่ทางข้างศพ แต่ว่าในปากศพสิบ่มีของมีค่านะ เดี๋ยวต่อมา เรื่องการมัตตาสัง อาจสิเป็นไปได้ว่าธรรมเนียมบ้านเฮาเนี่ย ส่วนใหญ่เผา ส่วนใหญ่เผา แล้วศพคนเฮาอะ คันเฮาปล่อยให้มันนอนซื่อๆ อะ มันสิมีการหด มันเกร็ง แฮ่งแต่ถืกไฟ มันแฮ่งแต่งอ แม่น นั่นล่ะ การมัตตาสัง การมัดนั่นมัดนี่ เพื่อบ่ให้มันมีการขยับ เป็นแบบนั้น แม่น เห็นพระอาจารย์ยังขึ้นเผาแม่ เอาขึ้นใส่กองฟืน ไปวัดเลย ไฟไหม้ขาสี่พังงาน ถืก ในกองฟืน กะถืกไง ออกในยูทูบอะไรอย่างเงี้ย มันเป็นเรื่องของการทำงานของกล้ามเนื้อ มันอธิบายรายละเอียดลงลึกบ่ได้ เพราะว่าพวกเฮาก็สิงง แต่ฮู้ว่ามันเป็นธรรมชาติของร่างกายเมื่อตายไปแล้ว มันสิมีการหดงอหดเกร็งกัน แฮ่งแต่ถืกความร้อนมันแฮ่งแต่หดแฮ่งแต่เกร็ง เห็นก็งอตัวจ้อง เออ เพราะว่าบ้านเฮาสมัยก่อนมันเผากองฟอน นึกออกแม่นบ่ บ่ได้เผาเมรุคือซุมื้อ เออ บาดนี้เนาะ เอาคำใส่ปากแม่นะ แล้วแม่บอกว่า เอาให้อ้ายเด้อ ก่อนเพิ่นสิเสีย แล้วว่าซื้อคำบาทหนึ่งใส่ปากแม่ แล้วอย่าลืมให้อ้ายเด้อ บอกเพิ่นสั่งแบบนี้ พอเผาเพิ่นเรียบร้อย อ้ายได้อีหลีได๋ ได้แนวใด ทุกคนบ่เห็นเลยทองอะ อ้ายเคลียร์ไปเคลียร์มา ให้ทุกคนไปเคลียร์เบิดตังครอบครัวอ้ายน้อง บัดอ้ายคล่องขึ้นมาเลย โอ้ ได้ทอง อันทุกคนตกลงกับอ้ายบ่ อ้ายได้ทองแล้ว ทุกคนก็ไปแยก เพราะว่า แม่สั่งไว้ สั่งให้อ้ายอยู่แล้ว บัดนี้หมวย บัดนี้ พ่อว่าเอาให้หมวยเด้อ ทองนี่ หมวยก็ได้อีหลี แล้วมันเป็นอีหยังแบบนี้ ก็เป็นความบังเอิญที่ลงตัวแค่นั้น บังเอิญว่า บังเอิญที่ลงตัวถืก เอาสิฮื้อจั่งใด คนบ่เป็นคือเฮาก็บ่อืด เฮาอย่าเอาประสบการณ์เฮาผู้เดียวแล้วไปมองว่าทั้งเบิดต้องเป็นจั่งซี้ไง มันเป็นความบังเอิญที่ลงตัว เออ บังเอิญที่ลงตัวนะ เพราะมันมีหลายอย่าง คล้ายๆ เรื่องของคล้ายๆ อุบัติเหตุอะ มันเป็นความบังเอิญที่ลงตัว บ่ได้อยู่ในศาสนา บ่ได้เกี่ยวว่า โอ้ ผู้ตายสั่งไว้แล้วผีบังตาผู้อื่นบ่เห็น ให้เฮาเห็นผู้เดียว บ่ เป็นหยังคือว่าจั่งซั้น มันก็เป็นบุญของผู้นั้นที่สิได้ เป็นหยังคือว่าเป็นบุญของผู้นั้น เพราะมีเหตุสิได้ตั้งแต่พ่อแม่สั่งไว้แล้ว เมื่อพ่อแม่สั่งไว้แล้วสิให้บุคคลนี้ แสดงว่าบุญเขามาแล้วว่าเขาต้องได้ สุดท้ายก็จึงเป็นเหตุว่าเขาเคลียร์ได้ ถืกบ่ ก็บุญเขาสิได้อยู่แล้ว คันบ่ได้พ่อแม่สิสั่งก่อนตายบ่เนาะ ขอขัดหน่อยหนึ่ง เพราะจื่อได้สมัยก็ยังน้อยก็บ่น้อย เพราะว่าประเพณีนี่เพิ่นเฮ็ดลักษณะไปเผาคนกองฟอนเนาะ แม่น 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 แต่เวลาเพิ่นเผานี่ เขาเอาใส่นั่น เป็นบัก สีแดงครับผม แล้วเขากองฟอนเอานั่นน่ะ แต่เพิ่นต้องตัดต้นไม้ที่มันยังเปียกอยู่นี่ เต็ง ถูกต้อง เต็งเพื่อบ่ให้มัน บ่ให้มันงอ แม่น อันนี้มันประเพณีที่เคยเห็น เคยไปส่งสการพ่อเฒ่าพ่อแม่ตามเนี่ย บัดนี้เกี่ยวกับเรื่องคำใส่บาตรใส่ปาก เพิ่นก็บอกไปเรื่อง สุดแล้วแต่ประเพณี เพื่อเป็นหยังจั่งผู้ที่เป็นสายญาติอันใด เพราะว่าเวลาเพิ่นเอาคนลงศพใส่ คออยู่ใส่ หัวอยู่ใส่ เพิ่นจะฮู้ แล้วเวลาเพิ่นไปเก็บนี่ ชีวิตเพิ่นบ่ให้ไผไปเก็บ เพิ่นจะเอาหอกเอานั่นล้อมไว้ก่อน แม่น แต่เวลาไปเก็บนี่ เพิ่นไปหดน้ำ ไปเอาน้ำหดอันขี้เถ้าไปให้มัน บ่ให้มีไฟแล้วเพิ่น แต่เพิ่นให้ผู้เป็นสายญาติ ไปเคลียร์หา เคลียร์หา มันก็ต้องได้แล้ว คงฮู้ว่ามันคอนอนอยู่บนนี้ มันต้องบนนี้ ของมันน่ะ เพิ่นฮู้เลยนะ ไอ้สิ ว่าหัวเพิ่นอยู่ไสยังไง หมายถึงว่าคืออย่างน้อยผู้เป็นญาติต้องได้ ได้เข้าก่อน อย่างใดก็ต้องเห็นก่อน แล้วอันต่อมาคือ มันเป็นเหตุสิได้อยู่แล้ว เพราะมันเป็นคำสั่งเด้ กะบุญเจ้ามาฮอดแล้ว เป็นหยังลูกตั้งหลายคนคือสั่งเอาผู้เดียว แสดงว่าจั่งใดเขาก็ต้องได้ นั้นหาเคลียร์พ้อคนแรกก็บ่ผิดเลย บุญเจ้าสิได้อยู่แล้ว ก็คืออาตมาเนี่ย ปีนั้น ตอนนั้นอยู่มัธยม โยมย่าลาวสิเสีย ลาวเสียคืนนี้ได้ ยามมื้อแลงลาวก็เอิ้นอาตมาให้ไปเอาแหวนทอง นั่นน่ะ ก็คือบุญมันสิได้ ลาวมีสติมาก่อนนั้นพอดี ลาวก็คิดพ้อ ลาวก็เลยถอดให้ ก็ได้เลย บ่ต้อง บัดนี้ก็เลยมีคนเกิดความน้อยเนื้อต่ำใจ อิจฉาริษยา ว่าเป็นหยังหลานมีตั้งหลายคนคือได้ผู้เดียว เห็นเนาะ ฮะ ก็ถือ ก็อาตมาเป็นหลานรักเนาะ นั่นล่ะ อ้าว อ้าว ได้เวลาแล้ว 7 โมง 40 แล้ว เบิดเวลาถาม เบิดเวลา น้อยเดียวซื่อ ๆ มีหยัง มีหยัง ความเดียวซื่อ เออ ว่าหยัง แม่มีข้อสงสัยว่า อันวันศีลนี่เป็นเรียนสวดปาฏิโมกข์บ่คะแม่ อยู่นี่นะ ต้องเป็น 15 ค่ำ บ่ต้อง 15 ค่ำ ถืก บ่แม่นศีลน้อย ศีลใหญ่ เออ ต้องศีลใหญ่ แต่ว่าก็ต้องเบิ่งว่าพระเขาสิสวดจักโมง เพราะแต่ละเทื่อนี่ แล้วแต่พระเขาสิคิดกำหนดกันไง ว่างแล้วเขาค่อยสวด สิสวดยามมื้อค่ำ ยามมื้อแลง ยามมื้อเช้าได้เบิด แล้วแต่พระเขาสิสวด เพราะว่าพวกข้าน้อยถามกัน บ่เห็นหั้นนะ แล้วอันนั้นศีลใหญ่มันสิมานี่คือวันศุกร์ โดย เพราะว่ารอบที่แล้วมีองค์หนึ่งป่วยเด้ มันก็บ่ครบ ก็เลยบ่ได้สวด ก็อยากให้ป่วยสักรอบจั่งบ่ได้สวด เอา ตัวมันดีจั่งบ่ได้สวด จั่งบ่เมื่อย สวดปาฏิโมกข์ บัดนี้บ่มีไผป่วยเลยขนาด ฮะ นั่งอันนั้นนะ นั่ง เออ ก็ถือ ก็ปีนี้บ่ทันได้เริ่มเด้ ก็รอบที่แล้วมีพระป่วยองค์หนึ่งเด้ ก็เลยรอด นั่นล่ะ เอาเนาะ ได้ ตามนั้น พอสมควรแก่เวลา เออ พ้อกันใหม่มื้ออื่น อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ สุปะฏิปันโนภะคะวะโต สาวะกะสังโฆ สังฆังนะ